전라남도 곡성에서는 오래전부터 원인 불명의 실종 사건이 종종 발생해왔다. 특히 특정 산이나 마을 주변에서 사람들이 갑자기 사라지는 일이 많아 미스터리한 분위기를 자아낸다. 일부 주민들은 이곳에서 기이한 소리를 들었거나 정체불명의 그림자가 보였다고 증언하기도 했다. 이런 이유로 일부 장소는 금기시되며 출입을 꺼리는 사람들이 많다. 이와 관련해 초자연적인 현상설과 범죄 연관 가능성 등이 거론되지만 정확한 원인은 밝혀진 바 없다.